명란 파스타 완성. 잘 먹겠습니다. 요가 갑니다. 안녕. 오늘도 요가원. 치즈 시즈닝을 넣어줍니다. 파프리카 가루도 이거는 소스. 저녁은 3년 묵은 묵은지로 만든 저희 할머니 김치찌개랑 밥이랑 김입니다. 최고의 김치찌개. 맛있겠다. 잘 먹겠습니다. 오늘의 첫 끼, 호박잎이랑 더덕 장아찌입니다. 잘 먹겠습니다. 조금 이르게 저녁을 먹습니다. 호박 부추전이랑 짜잔
할머니 옥수수 같이 먹을 거예요. 잘 먹겠습니다. 뜨거워. 뜨거워. 요가 갑니다. 안녕. 오늘도 요가와 프랭클린 익스프레스 완독했습니다. 여러분들이랑 잠깐 얘기를 나눠볼까 해요. 이 책을 한 문장으로 정리해봤는데요. 저자 에릭 와이너가 인생의 중요한 시기에 벤자민을 알게 되어 그를 따라가면서 그의 삶을 해석하고 깨달음을 하나하나 주어 자신의 삶의 곳간을 풍족하게 채우는 이야기. 저자가 계속해서 따라가는 삶의 주인공은 벤자민 프랭클린인데요. 이 사람은 미국의 $100 지폐에 얼굴이 박혀있는 그런 사람이에요. 미국을 건국했다고도 하는 사람인데 에릭 와이너가 벤자민 프랭클린의 삶에 자신의 삶을 덧대서 얘기하는 부분들이 꽤 흥미로웠어요. 자기계발서 특유의 이 사람은 완벽하게 좋은 사람이라서 지금의 우리가 다 본받아야 됩니다. 이런 느낌보다는 결함에 대해서도
이야기해주고 그래서 전 그런 부분도 꽤 괜찮았던 것 같아요. 벤자민이 살아가면서 가졌던 삶의 태도 중에 좋았던 부분이 3가지가 있었거든요. 첫 번째는 실수에 대한 태도였어요. 저도 실수를 하면 굉장히 많이 후회하고 고민을 많이 하는데 여기서 벤자민은 실수는 바로 잡을 수 있다. 그 무엇도 고칠 수 없을 만큼 망가지지는 않는다. 이런 태도로 계속해서 인생을 살아가거든요. 저는 그 부분이 좀 위로가 됐던 것 같아요. 두 번째는 벤자민의 행동력이었어요. 생각만 하고 실천하지 않는 사람들이 꽤 있잖아요. 그 영역에서 저도 벗어날 수 없다고 생각하거든요. 그 부분 조금 확장시켜서 3번째 이야기로 넘어가자면 벤자민이 세운 13가지 미덕 목록이 있었거든요. 저는 이 목록이 영양가에 있다고 느껴졌어요. 제가 2번째로 말한 행동력에 대한 이야기도 있거든요. 결단, 해야 할 일은 실행하기로 결심할 것, 결심한 일은 반드시 실행할 것. 이 미덕 목록 중에서도 말한 것은 지킬 것, 거짓말로 상처 주지 말 것, 이런 부분도 나오는데 살아가는 데 있어서 도움이 될 만한 부분이라 인상 깊었던 것 같아요. 사실 벤자민 프랭클린은 그렇게 좋은 아버지이지도 않았고 그렇게 좋은 남편이지도 않았습니다. 또한 노예제를 옹호했던 사람이기도 하고요. 인생의 말년에 있어서 노예제 폐지에 대한 의견을 마구 냈다고는 하지만 그의 이전의 삶을 지울 순 없잖아요. 저자 에릭 와이너가 그 부분을 부정하지 않아서 다행이었습니다. 읽으면서 에릭 와이너가 벤자민을 굉장히 좋아한다라는 느낌을 많이 받았거든요. 저자가 인생의 중요한 시기에 있어서 이 사람을 만나서 그런 것 같기도 하고 저는 책을 읽고 무조건적으로 다 좋다고 말하기보다 내가 어떤 점이 좋았고 어떤 점에선 어떤 생각을 했는지에 대해서 말하는 게 더 중요하다고 생각해서 에릭 와이너만큼 벤자민에게 애정이 가지는 않지만 삶의 태도에 있어서 제가 흡수할 만한 부분은 흡수할 수 있겠다라는 생각을 했어요. 에릭 와이너의 유머러스한 글들이 없었다면 이 책은 조금 심심했을 수도 있겠다 하는 생각을 했습니다. 실수는 바로 잡을 수 있대요. 그 무엇도 고칠 수 없을 만큼 망가지지는 않는다고 하니까 우리 그런 튼튼한 마음을 가지고 같이 내일을 살아가면 좋을 것 같아요. 책을 읽으면서 그런 생각을 참 많이 했습니다. 이렇게 오늘의 독서도 끝! 이런 걸 샀습니다. 흰옥 제품이고 침구류랑 섬유 탈취제로 언니가 잘 쓰더라고요. 그래서 정보 좀 달라 그래서 샀습니다. 네, 향도 좀 괜찮고 어느 정도 탈취 효과도 있는 것 같아서 나쁘지 않은 것 같아요. 그리고 들고 다니면서 옷에 좀 뿌리려고 이렇게 공병에 담았습니다. 이건 포차코라는 캐릭터가 그려진 공병인데 사실 이 캐릭터 잘 모르는데 그냥 귀여워서 샀습니다. 이것도 이렇게 하면 분사가 잘 되더라고요. 들고 다니면서 잘 써보려고요. 그리고 여러분 그거 보셨어요? 노벨문학상에 한강 작가님이 이름 뜬 거 보고 저 진짜 놀랐거든요. 그래서 사실 어제 발표가 났는데 오늘까지도 하루 종일 행복한 느낌에 휩싸여서 할 일이 손에 안 잡히더라고요. 너무너무 행복했어요. 아, 누군가의 큰 성취가 나에게 좋은 영향을 주는구나 이런 생각도 했고 너무 자랑스럽고 나 노벨문학상 번역 없이 읽는다 이런 생각도 들고 그 독서 모임 친구들 카톡을 좀 늦게 봤는데 거기서도 난리가 났더라고요. 다들 너무 놀라고 좋아해가지고 모두의 경사가 된 것 같아서 너무 기분이 좋아요. 제 아스파라거스 많이 자랐죠? 이거 저번에 촬영한 새순이거든요. 벌써 이만큼이나 솟아올랐어요. 진짜 잘 자란다.